ห้างเกือบแตก สามคนนี้มาอยู่นำกัน ลุงใหญ่ต้องปวดสมองมื้อวานนี้ กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปินตัวน้อยทั้งสามคน บ่ว่าจะเป็นน้องกังฟู น้องอ๊ะอาย และก็น้องคอปเตอร์ แล้วก็พร้อมกับลุงใหญ่มื้อวานนี้เนาะ ต้องทักทายสบายดีเอฟซีทั้งสามคน ถ้าผู้ใดเป็นเอฟซีสามคนเห็นคลิปนี้ ต้องเข้ามากดไลค์กดแชร์ แล้วก็กดติดตามให้เจเบาลาวแด่เนาะ ทักทายสบายดีกันช่วงสายๆ มื้อนี้ก็อากาศก็ค่อนข้างร้อน ทางฝั่งลาวก็ถือว่าบ่มีลมบ่มีพายุเข้าเป็นเวลาสองสามมื้อแล้ว แต่ว่าได้ยินข่าวทางชายแดนไทยแล้วก็เมียนมา ท่านผู้ชม แถวท่าขี้เหล็ก อยู่บ่อยู่น้ำห้วย เป็นน้ำสายสำคัญที่เป็นแม่น้ำกั้นชายแดนระหว่างไทยและก็พม่า เฮ็ดจั่งใดว่าอยู่บ่อยู่น้ำขึ้นท่วมบ้านเฮือนประชาชนอยู่ทั้งสองฟากฝั่ง บ่ว่าจะเป็นพม่าและก็ไทย ท่านผู้ชม จนเฮ็ดให้เกิดความเสียหายหลากหลาย เฮือนซานบ้านซอง รถราก็บ่สามารถย้ายออกจากพื้นที่ได้ กลายเป็นน้ำท่วม ปัจจุบันนี้คือว่าเกือบลิบหลังคา เห็นตามข่าวๆ ท่านผู้ชม เป็นตาอีดูสงสารทั้งฝั่งนั่นเนาะ ขอให้อยู่รอดปลอดภัย คิดว่าอยู่หม่องสูงอยู่ที่สูงแล้ว มันจะอยู่รอดปลอดภัยจากน้ำท่วม เหตุใดมันสัมผัสว่าท่วมกว่าที่ต่ำ ความจริงอยู่ทางลาวที่ต่ำกว่าใด อยู่พุ้นสูงกว่า มันจะมาท่วมทางต่ำบ่ มันไปท่วมทางสูงก่อน ท่านผู้ชม และแม่น้ำเหล่านั้นก็บ่ฮู้ว่ามันจะเข้าสู่แม่น้ำของหรือบ่ ท่านผู้ชม มันจะกลายเป็นเพิ่มให้แม่น้ำของสูงขึ้นกว่าเก่าเนาะ ทักทายสบายดีกัน คลิปนี้ก็จะเอาความน่าฮักของน้องๆ ทั้งสามคนมาฝากมาต้อน นี่คือว่าเป็นครั้งแรกที่ว่าน้องอ๊ะอายมีหมู่มีพรรคมีพวกอยู่ในวงของตนเอง ปกติแล้วน้องอ๊ะอายน่ะอยู่แต่นำคนอื่น อยู่แต่นำผู้เฒ่า อยู่แต่นำผู้แก่ อยู่แต่นำคนมีอายุ จบการแสดงก็ไปนำย่าลำ จบการแสดงแล้วก็ไปนำพระเอกผู้นั้นผู้นี้ แต่ว่ามาบัดนี้น้องอ๊ะอายมีคู่แล้ว ตั้งแต่เอาคอปเตอร์เข้ามา แล้วก็มีน้องกังฟู เป็นสามคนที่มันลงโต กังฟูก็ 12 ปี น้องอ๊ะอายก็ 12 ปี ต้องขอขอบอกขอบใจข้อมูลจากเอฟซีแฟนคลับที่ส่งมาบอกว่าชื่อน้องกังฟูเด้อ ผู้นั้นว่าซั่น ชื่อน้องกังฟู อายุ 12 ปี ส่ำกับน้องอ๊ะอาย บัดนี้ อันคอปเตอร์ก็เป็นอ้ายใหญ่แล้วเด้ บัดนี้คอปเตอร์ก็ 17 สิเข้า 18 ปีเนาะ กลายเป็นอ้ายใหญ่ ต้องเป็นแบบอย่างที่ดีให้กับน้องๆ มื้อวานนี้เจเบาลาวก็เฮ็ดคลิปหนึ่งเป็นคลิปหนึ่งไปแล้ว ที่เขาพากันไปหลิ้น แต่หลังจากไปหลิ้นตัวนั้น คิดว่าจะไปเลาะหลิ้นกินข้าวกินน้ำธรรมดา บ่เด้ ลุงใหญ่จัดหนักจัดเต็ม หลังจากออกจากหม่องตีนวมมวยแล้วก็พากันไปหลิ้นเกมเด้อบัดเนี่ย คอปเตอร์ก็โอ้ยไปหลิ้นรถซิ่ง หลิ้นรถแข่ง ขับรถแข่ง หลังจากนั้นก็พากันย่างเดินห้างไปเจออันน่ะ อิหยังก็คีย์บอร์ด คอปเตอร์ก็โชว์คีย์บอร์ด เต้นๆๆ คอปเตอร์โชว์คีย์บอร์ด แล้วก็กังฟูก็เต้นเดาะเต้นดอง อ๊ะอายก็ด้วยความเป็นผู้หญิงก็อยู่ตะเมาะแต่แมะยิ้มเป้ยเป้ยเบิ่งทั้งสองคนเขาแสดงเนาะ หลังจากนั้นน้องอ๊ะอายก็ไปเจออีกกลุ่มหนึ่ง ก็ทั้งเอฟซีแฟนคลับอยู่ในห้างก็ให้น้องอ๊ะอายฮ้องรำทำเพลงให้ฟัง ออกจากหั้นตื่มบัดเนี่ย สรุปเราไปเลาะทั่วห้างน่ะ ห้างใหญ่บ่ใหญ่นี่ พากันไปบุกรุกเลาะเบิดทุกแจทุกมุม ท่านผู้ชมเอ้ย ออกจากหั้นไปเบิ่งหนังว่าซั่นเด้ ไปเบิ่งหนังทีแรกก็บ่ย้านดอกว่าซั่น มันน่าจะเป็นหนังผีนะท่านผู้ชมเนาะ หนังผี หนังความท้าทาย อ๊ะอายว่าบ่ย้าน บาดออกมาเห็นได้หอบหื่นหอบขึ้นแล้วติล่ะบัดนี้ กังฟูว่าบ่ย้าน คอปเตอร์ก็ว่าเฉยๆ บัดน้องอ๊ะอายหอบหืดขึ้นคอ หายใจบ่ทั่วท้อง โอ้ย เป็นจั่งใดล่ะบัดนี้ ต้องขอขอบบุญขอบคุณลุงใหญ่ที่ว่าเอาภาพบรรยากาศของเด็กๆ เก็บภาพบรรยากาศของเด็กๆ ในมื้อพักมื้อผ่อน พาเขาไปเลาะเปิดโต ที่ผ่านมาเนี่ย เฮาก็บ่ค่อยเห็นที่ลุงใหญ่จะพาอ๊ะอายไปเลาะไปเที่ยวแบบนี้ มันอาจจะมีหั้นแหละ แต่ว่าเจเบาลาวบ่ค่อยเห็นเนาะท่านผู้ชมเนาะ หาก็มาติดตามได้จักกี่เดือนหนึ่ง แต่ว่าครั้งนี้นี่มันจะแตกต่างจากทุกๆ ครั้ง มันมีสามคนที่มาอยู่นำกัน แล้วมันลงโต มันลงรอยที่สุด เจเบาลาวคิดว่าถ้าเอาสามคนนี้มาแมทช์กันขึ้นเทิงเวที จัดการเป็นโชว์หนึ่งต่างหาก มันคงจะเหมาะสมที่สุดเนาะ มันจะเหมาะสมที่สุด อยากให้พวกเจ้าไปเห็นภาพบรรยากาศนี้ซะก่อน ขออนุญาตจากลุงใหญ่เด้อ บ่ว่าจะเป็นการออกจากโรงหนัง บ่ว่าจะการเล่นรถแข่ง บ่ว่าจะเป็นคอปเตอร์เล่นคีย์บอร์ด มันลงโตกันแล้ว จึงมาพ้อกันในช่วงต่อไป ค่ะ เราเป็นคนแบบ หายใจทั่วท้องหรือยัง เป็นไงบ้าง ไม่ทั่วท้องเลย รีวิวให้แม่ๆฟังหน่อย เป็นยังไงบ้าง น่ากลัว จ๋าทั้งเรื่อง แฮ่เข้าเดี๋ยวกับแฮ่เข้าเดี๋ยวกับแฮ่ เออ เป็นไงกังฟู ธรรมดาครับ น่ากลัวกว่าที่หยดอีก น่ากลัวกว่าที่หยดอีก คอปเตอร์เป็นไงบ้าง รีวิวดู เฉยๆครับ พี่คอปเตอร์เฟียแต่ผมครับ เออ อะไรนะ พี่คอปเตอร์กอดคนแค่นั้นนี่แหละ เออ พี่คอปเตอร์ทำไง ไปนอน ไปทำ ไปคุมกอดน้อง ไหนทำท่าพี่คอปเตอร์ ก็เอ็นไปใส่กังฟู ผมก็อยู่อย่างนี้แหละครับ ไหน ทำตาอีกแล้ว เอาพักทำใจก่อน พักทำใจก่อน เร่งเข้าไปแล้ว เหยียบเข้าไปแล้วครับ แซงโค้งทันโค้งหรือเปล่าครับ รอบนี้ โอ้โห เบรกทันหรือเปล่า ทันหรือเปล่า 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 โอ้โห ไปแล้วนี่ โอ้โห ลูกนี้ไปแล้ว ยิงยาว ยิงยาว ซ้าย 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 โอ้โห ขวาหรือยัง ซ้ายยัง ขวาหรือยัง ซ้ายยัง เอาแล้ว คอปเตอร์ ยิงไป ยิงไป หักโค้ง หักโค้ง เบรก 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 ทุกคนเห็นแล้วหรือยัง คือข้อยจะบ่ยอมเห็นคลิปวิดีโอนี้คนเดียวเด็ดขาด เพราะข้อยเบิ่งแล้วข้อยรู้สึกว่ามีความสุข ตั้งแต่คอปเตอร์เข้ามา รู้สึกว่าทัศนคติลุงใหญ่เปลี่ยนไปแน่จักหน่อยหนึ่ง พาออกเล่น พาเดินฮอก พาเดินห้าง สังเกตบ่ ตอนคอนเสิร์ต ตัวหนึ่งคือว่าคอนเสิร์ตไปฮับเชิญบ่ อีหยังจักอย่างบ่ ท่านผู้ชม ของคอปเตอร์ ก็ลุงใหญ่ก็เป็นผู้พาคอปเตอร์ไปซื้อเครื่องซื้อของ ซื้อเสื้อผ้าให้ เสื้อผ้าหน้าผมนะท่านผู้ชมเนาะ ลุงใหญ่เป็นคนไปเลือกให้กับมือเลย ก็คือสิแม่นแนวนี้ท่านผู้ชม ถ้านึกถึงนกพงศกร ก็มีน้องอาอายเป็นลูกฮักลูกแพง นึกถึงย่านุ ก็จะมีใบบุญเป็นลูกฮักลูกแพง เพิ่นขอมาปั้น ถ้านึกถึงลุงใหญ่ผู้จัดการใหญ่ ก็น่าจะนึกถึงคอปเตอร์ บัดนี้ทั้งสามคนของเขา เขาก็มีรุ่นสืบทอดของเขาไปหมดทุกคนแล้ว แล้วเขาก็ต้องฮักต้องหอมรุ่นสืบทอดของเขานี่ เขาจะเลี้ยงดูปูเสื่อ ถ้าหากว่าใหญ่เกิดใหม่ใหญ่ขึ้นมา สามคนนี้ก็จะช่วยกันประคับประคองทั้งสองวงนี้ไปได้ท่านผู้ชมเนาะ อันนี้น่าจะเป็นความหวังอันเล็กๆ แต่ว่าที่แน่ๆนี่ 100 ส่วน 100 คืออาอายนำหน้าพาทางแล้วเนาะ อาอายนี่นำหน้าพาทางอยู่วงหนึ่งแล้ว ที่จะประคับประคองวงหนึ่งในเมื่ออีกประมาณ 40 ปีข้างหน้า พอไปบ่ได้ไง ไปบ่ได้เดินบ่ได้แล้ว อาอายต้องเป็นผู้คุมอยู่แล้ว อาอายนี่มั่นใจได้มาเต็มหนึ่ง แต่ใบบอกใบบุญคือคอปเตอร์นี่จะเป็นไปได้หรือบ่ ต้องรอท่าเบิ่งว่า จะมีความจริงใจส่ำใด อยู่กับเสียงวิหก อยู่กับอลังการโชว์เนาะ คลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ใผมีคำตำหนิติชม คำคิดคำเห็นก็ฝากมาได้ใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า อย่าลืมเนาะ คลิปนี้เอาความน่าฮักของเด็กๆทั้งสามคนมาฝากมาต้อนกันเพียงส่ำนี้ พบกันใหม่ในคลิปหน้า สบายดี